ขอถวายความเคารพครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ พระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์ตี้เปิดวิทยุฟังอยู่ตี้วัดตี้วาเวลานี้ บ่ว่าจะเป๋นหลวงป้อหลวงลุง ตุ๊ลุงตุ๊ปี้ตุ๊น้อง เปื้อนสหธรรม พระภิกษุสงฆ์ ครูบาอาจ๋ารย์ตี้มีอายุพรรษา มีก๋านศึกษา มีภูมิธรรมตี้สูงกว่าเกล้ากระผม ขอถวายความเคารพ แสดงความนับถือมา ณ โอกาสนี้ เจริญปอนญาติโยม ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ตี้ฟังอยู่ตี้บ้านตี้จองตี้หอตี้เฮือน อยู่ในรถ อยู่ตี้บ้าน อยู่ตี้ร้าน นั่งฟังนอนฟัง อยู่ตี้ไหนก็ฟังได้ มาปะกั๋นในรายก๋านนี้เวลาดี 4 โมงแลง รายก๋านนี้มีจื้อว่า สาระธรรมยามแลง 1 ชั่วโมง นับตั้งแต่นี้ไป ดำเนินรายก๋านโดยอาตมาภาพ พระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นผู้ฮับผิดชอบดำเนินรายก๋าน โดยได้ฮับมอบหมาย ได้ฮับก๋านจัดเวลา โดยท่านผู้อำนวยก๋านสถานี ณ ห้องส่งวัดยางกวางตี้นี่ มีท่านพระครูปลัดสุรเดช สิริสุวรรณโณ เป๋นผู้อำนวยก๋านสถานี ได้มอบหมายจัดสรรปันเวลา หื้อตุ๊เจ้า ครูบาอาจ๋ารย์พระสงฆ์มาดำเนินรายก๋าน ญาติโยมท่านตังหลาย เมื่อเฮาเกิดมาเป๋นมนุษย์ จ๋ำเป๋นต้องฝึกจิตฝึกใจ๋หื้อพร้อมเสมอ เหมือนทหาร เวลาจะลงสู่สงคราม ฮบทัพจับเสิกก็ต้องมีก๋านฝึกซ้อม ถ้าบ่ฝึกซ้อมก็ เวลาลงสู่สนามรบก็จะก๊าน เฮาต้านตังหลายก็เหมือนกั๋น จิตใจ๋เฮานั้นก็จะต้องฝึกซ้อมอยู่ตลอดเวลา เวลาประสบกับปัญหา อุปสรรคต่างๆ มรสุมชีวิต ถ้าจิตเฮาบ่ได้ฝึกนี่ก็ โอ้ ญาติโยม มันก็จะลำบาก สิ่งตี้เฮาจะต้องปะนั้น ญาติโยม เฮาจะต้องปะ เฮาจะต้องเผชิญ อย่างกับมรณะภัยเนี่ย มันเป๋นสิ่งตี้เฮาหลีกเลี่ยงบ่ได้ เปิ้นจะมาเยือนเฮาเมื่อใดก็ได้ เพราะว่ามรณะภัยหรือว่าความต๋ายบ่มีนิมิตหมาย ก๋านฝึกฝนจิตใจ๋ของเฮาหื้อมีตี้เปิ้ง มีตี้ระลึก ขึ้นจื้อว่าได้เป๋นผู้ตี้บ่ประมาทในชีวิต พร้อมตี้จะเผชิญหน้ากับพญามัจจุราชอย่างตี้บ่หวั่นไหว ฉะนั้นญาติโยมต้านสาธุชนตังหลาย เฮาควรจะฝึกใจ๋ของเฮาหื้อพร้อมตั้งแต่วินาทีแรก เปื้อชีวิตเฮาจะดีตี้สุด วันตี้เฮาเถิงความสุขตี้เกิดขึ้นจากเฮามีสรณะมีตี้เปิ้ง อันนี้เป๋นความสุขตี้ญาติโยมผ่อตังหลาย ถ้าเฮาเข้าเถิง เฮาปฏิบัติ ก็จะเป๋นความสุขตี้แต๊ ในสังคมปัจจุบันนี้ ท่านผู้ฟังญาติโยมตังหลาย สังคมบ่าเดี่ยวนี้มีความเปลี่ยนแปลงตลอดเวลา คนส่วนใหญ่นี่มีความเจื้อว่าก๋านประกอบกิจก๋านงานทำงานอันใดหื้อประสบความสำเร็จได้นั้น ขึ้นอยู่กับดวง ขึ้นอยู่กับโชคชะต๋า ถ้าใผดวงดี ก็ประกอบก๋านงานได้ดี เจริญรุ่งเรืองหน้าตี้ก๋านงาน กลับกั๋น ถ้าดวงบ่ดี บ่ว่าจะเยียะอะหยังก็ล้มเหลวไปหมด ฉะนั้นก่อนตี้จะเยียะอะหยังทำอะหยัง หลายคนก็ต้องไปตรวจดวง ผูกดวง อันนี้ก็เป๋นเรื่องของตางโหราศาสตร์ แต่ต๋ามหลักพุทธศาสตร์ ดวง ญาติโยมตังหลายขยายกำว่าดวง ดอเด็ก วอแหวน งองู ดวง ดอวองอ เด็กของใคร วิ่งเก่งไหม เงินมีหรือเปล่า เอามารวมกั๋นก็คือดวง ทีนี้เฮาลองมาผ่ออุ้งมือเฮาเนี่ย ฝ่ามือเฮาเนี่ย มันก็มีกู้เส้นเนาะ เส้นดวง เส้นโชคชะตา เส้นสะป๊า เส้นปารมี เส้นเนื้อคู่ เส้นความร่ำรวย อยู่ในฝ่ามือ ถ้าเฮาแบมือนี่มันสำเร็จ เฮาลองก๋ำมือ ก๋ำอย่างมีพลัง ก๋ำอย่างมีก๋ำลัง ก๋ำหื้อแน่น แล้วเฮาจะพิจารณาว่ากู้อย่างมันอยู่ในมือเฮานี้หมด ถ้าเฮาตั้งใจ๋จะเยียะจะทำ ต๋ามหลักพุทธศาสนานี่ ป้อออกแม่ออกศรัทธาญาติโยม ก๋านจะเยียะสิ่งใดหื้อประสบความสำเร็จ บ่ได้ขึ้นอยู่กับดวงดาวนะ ถ้าเฮาจะผ่อจะดูดวงบุญตี้เฮาเนี่ย ตี้ว่าผ่านมาในอดีต อย่างตะวาถ้าเฮากึ๊ดดีทำดี ดวงเฮาก็ดี ส่งผลเถิงวันนี้ ตะวาเฮาไปบุบไปตี๋เปิ้น ฉกชิงวิ่งราว ดวงบ่ดีละ วันนี้ก็ไปนั่งในคุกปู้นละ อันเนี้ยญาติโยม มันขึ้นอยู่กับกรรมในอดีตตี้เฮาทำไว้ เฮาได้สั่งสมบุญไว้นักนักน้อยเต้าใด บุญตี้เฮาเยียะไว้ดีแล้วจะเกื้อกูลหนุน หื้อเฮาได้ประสบความสำเร็จ ตั๋วเฮาเองญาติโยมนะ ก็จะเป๋นผู้ตี้ก๋ำหนดชะต๋าชีวิตของตั๋วเอง บ่ใจ้เทพยดาฟ้าดินตี้ไหน ถ้าเฮาทำบุญไว้นัก บุญก็จะอยู่ติดตั๋วเฮานี่ บุญจะหนุนบันดาลความสุขความสำเร็จหื้อเกิดขึ้นในชีวิตของเฮา เหมือนอย่างพระสีวลีตี้เล่าหื้อญาติโยมเขาตังหลายได้ฟังสองสามต๋อนผ่านมา ว่าอดีตจาติเปิ้นเยียะจาใด แล้วเปิ้นเถิงได้มาเป๋นพระสีวลี แล้วก็ได้บรรลุอรหันต์ ขณะตี้โกนหัวนี่ ศรัทธาญาติโยม แล้วพระสีวลีเถระเจ้า เปิ้นก็ได้ฮับก๋านยกย่องจากพระบรมศาสดาว่า เป๋นเลิศตางด้านก๋านมีลาภ ลาภสักการะนัก เพราะในอดีตเปิ้นได้สั่งสมบุญมานัก แล้วก็ตั้งปรารถนาว่าในภพจาติสุดท้าย ขอหื้อได้เป๋นพระสาวกเป๋นเลิศในด้านก๋านมีลาภนัก มาเถิงภพจาติปัจจุบันนี่ญาติโยม ความปรารถนาของเปิ้นก็เต็มเปี่ยมบริบูรณ์โดยอานุภาพของบุญ แห่งอธิษฐานเปิ้นทำไว้หลายกัป ทีนี้จะยกเรื่องในอดีตของต้านสีวลีเถระเจ้าเล่าหื้อญาติโยมตังหลายได้ฟังแถมต๋อนนึ่งว่า ในสมัยของพระพุทธเจ้าจื้อว่าปทุมุตตระ พระสีวลีนี่เปิ้นเกิดเป๋นลูกเศรษฐีในเมืองหังสาวดี เปิ้นมีโอกาสได้ฟังธรรมกับคนตังหลาย ได้หันพระรูปนึ่งได้ฮับก๋านแต่งตั้งหื้อดำรงต๋ำแหน่งเอตทัคคะเป๋นเลิศด้วยลาภ จากพระสัมมาสัมพุทธเจ้าปทุมุตตระ เปิ้นก็เลยกึ๊ดว่า เออ ในอนาคตกาล ขอหื้อเฮาได้ฮับต๋ำแหน่งเอตทัคคะนี้เหมือนดั่งภิกษุรูปนี้กำ ก็เลยไปกราบขออนุญาตพระบรมศาสดาเปื้อถวายสังฆทานแด่พระสงฆ์ โดยมีพระพุทธเจ้าปทุมุตตระเป๋นประธาน ตานอยู่ 7 วัน ในวันสุดท้ายของก๋านตาน เปิ้นก็ตั้งอธิษฐานปรารถนาต่อหน้าพระพุทธเจ้าปทุมุตตระว่า โดยผลบุญของก๋านหื้อตานนี้ ขอหื้อข้าพระองค์ได้เป๋นเลิศในเรื่องของก๋านมีลาภ เหมือนภิกษุตี้พระองค์แต่งตั้งไว้ในต๋ำแหน่งเอตทัคคะ ขอหื้อเกิดแก่ข้าพเจ้า พระพุทธเจ้าปทุมุตตระ พระองค์ก็ตรวจผ่อพิจารณาว่า เอ๊ะ กุลบุตรท่านนี้ บุญในตั๋วเนี่ยสามารถส่งผลหื้อสมปรารถนาดังสิ่งตี้ตั้งใจ๋ไว้ เมื่อเปิ้นตรวจด้วยธรรมจักษุแล้ว เปิ้นก็พยากรณ์ว่า โอ้ ความปรารถนาของเธอจะสำเร็จในสมัยของสมณโคดม จากนี้ไปอนาคตแหม 100,000 กัป กุลบุตรได้ฟังกำพยากรณ์อย่างนั้น ก็มีความปีติใจ๋เหมือนว่า 100,000 กัปจะมีวันพูกนี้แล้ว ตั้งแต่นั้นมา ศรัทธาญาติโยมตังหลาย เปิ้นก็ตั้งใจ๋ทำบุญตลอดชีวิต เมื่อละโลกไปแล้ว จากมนุษย์ก็ไปเกิดในเทวโลก เป๋นเตวบุตรเตวดา เป๋นเวลายาวนาน เกิดมาเป๋นมนุษย์ก็สั่งสมบุญมาโดยตลอด มาในสมัยของพระพุทธเจ้าวิปัสสี เปิ้นมาเกิดเป๋นพราหมณ์หนุ่มนะ แล้วก็ได้ถวายน้ำเผิ้ง อย่างตี้เกยเล่าหื้อญาติโยมหมู่เฮาเจ้าข้าศรัทธาตังหลายได้ฟังไปแล้ว ได้ถวายน้ำเผิ้งน้ำนม ทีนี้ก็อธิษฐานว่าขอหื้อเป๋นผู้เลิศตางด้านมีลาภนัก เมื่อได้ฮับพุทธพยากรณ์อย่างนี้ เปิ้นก็สมปรารถนาสำเร็จในอนาคตกาล ในสมัยพระพุทธเจ้าของเฮานี่ ศรัทธาญาติโยม องค์พระสัมมาสัมพุทธเจ้า เมื่อต้านได้ออกบวช เปิ้นก็บรรลุธรรมเป๋นอรหันต์ ความเป๋นเลิศด้วยลาภสักการะ เพราะแฮงบุญแฮงอธิษฐาน ได้เกิดกับเปิ้นสมปรารถนานะ ในสมัยพระพุทธเจ้าพร้อมกับพระสงฆ์ 500 รูป เสด็จไปเยี่ยมพระเรวตะ พระเรวตะนี่เป๋นน้องบ่าวของพระสารีบุตร เสด็จไปเถิงตางสองแพร่ง คือตางแยก พระอานนท์ก็กราบทูลว่า ตางอ้อมตี้จะไปสู่สำนักของพระเรวตะเนี่ย ไก๋เถิง 60 โยชน์ นี่เป๋นตางตี้อยู่ของหมู่มนุษย์ ส่วนตางตี้เป๋นตางตรง ไก๋ 30 โยชน์ มีแต่อมนุษย์อาศัยอยู่ พระพุทธเจ้าพระองค์ก็ตรัสถามว่า พระสีวลีมาตวยก่อ นะ เมื่อพระองค์ทรงฮู้ว่าพระสีวลีมาตวย พระองค์ก็ฮับสั่งว่า ถ้าสีวลีมากับหมู่เฮา ก็ใจ๊เส้นตางตรงไปเลย 30 โยชน์ ถ้าอ้อมเนี่ย 60 โยชน์ อ่ะ บ่เป๋นหยัง พระสีวลีมาตวย อ้าว มั่นใจ๋ ขณะตี้องค์พระสัมมาสัมพุทธเจ้าเสด็จดำเนินไปนั้น บรรดาทวยเทพตังหลายต่างก็ปรึกษากั๋นว่า โอ้ เฮาจะทำก๋านสักการะแก่พระสีวลี อันเป๋นพระคุณเจ้าของเฮา อันเนี้ยญาติโยมตังหลาย เตวดาตังหลายก็นับถือพระสีวลี เทวปุตตัง อย่างปอนนั้นยัสมิงเนาะ เตวดานี่ฮักเหมือนลูกเนี่ยนะ แล้วก็หื้อวิหารห่างกั๋นหลังละ 1 โยชน์ เตวดาเนรมิตแป๋งวิหาร 1 โยชน์ก็มีวิหารหลัง 1 โยชน์นี่เต้ากับ 16 กิโล ตกมาเจ๊าหมู่เตวดาก็ปากั๋นเอาข้าวติ๊บน้ำติ๊บเนี่ย น้อมถวายพระสีวลีพร้อมกับพระสงฆ์ทุกรูป พระพุทธเจ้าพร้อมกับพระสงฆ์ตึงหมดก็ ตี้พระองค์เสด็จ พระสงฆ์ตี้ตวยต๋ามเสด็จก็ได้ฮับผลปารมีของพระสีวลีตลอดระยะเวลาและก๋านเดินทาง 30 โยชน์ จ๋นไปเถิงตี้อยู่ของพระเรวตะ ระหว่างตี้พักอยู่ ขณะตี้พระองค์เสด็จกลับก็อาศัยบุญของพระสีวลีนี้แถม จากเหตุก๋ารณ์ครั้งนั้นเนี่ย ญาติโยมตังหลาย ก็พิสูจน์ว่า พระเถระตี้เป๋นเลิศในเรื่องของสักการะตังหลาย ลาภสักการะ ก็คือบ่ว่าเปิ้นจะไปตี้แห่งใด ลาภสักการะก็เกิดขึ้นในตี้นั้นอย่างพร้อมมูล มีครั้งนึ่งเปิ้นได้ปาพระสงฆ์ 500 รูป เปื้อจะเดินทางไปเข้าเฝ้าพระพุทธเจ้า ตลอดเส้นทางก๋านเดินทาง ก๋านจาริกไปเนี่ย ก็มีศรัทธาสาธุชนมีจิตเลื่อมใส รอท่าถวายภัตตาหารตลอดเส้นทาง เพราะเตวดานี่เปิ้นจะทำหน้าตี้ไปแจ้งข่าวบอกบุญหื้อคนจาวบ้านตังหลายล่วงหน้า เยียะหื้อพระสงฆ์ตึง 500 ต๋น 500 รูปเนี่ย ได้ฮับความสะดวกสบายในเรื่องก๋านขบก๋านฉัน เพราะอาศัยบารมีของต้านสีวลี ต่อมาบ่เมินบ่นาน องค์พระสัมมาสัมพุทธเจ้าพระองค์ก็ทรงแต่งตั้งหื้อพระสีวลีอยู่ในต๋ำแหน่งเอตทัคคะ เป๋นเลิศกว่าภิกษุตังหลายในเรื่องของลาภ มีลาภนัก ญาติโยมต้านตังหลาย ได้ฟังแล้ว เฮาจะหันได้ว่า ความเป๋นผู้มีลาภบังเกิดขึ้น เพราะเป๋นผู้มีบุญได้สั่งสมมาไว้ดีแล้ว จะเดินตราเดินตางบ่ว่าไก๋ใก้ ย่อมเกิดโจคลาภ มีสมบัติตังหลายหล่อเลี้ยง นอกจากตั๋วเองและพวกพ้องบริวาร ก็ได้ฮับความสะดวกสบาย ได้สร้างบุญใหญ่ด้วยความอิ่มอกอิ่มใจ๋ เมื่อละจากโลกไปแล้ว ถ้าว่ายังบ่หมดกิเลสก็จะได้เกิดเป๋นเตวดา เป๋นเตวดาตี้มีบุญญาลาภ พร้อมไปด้วยทิพยสมบัติ ถ้าว่าได้กลับมาเกิดเป๋นมนุษย์แถม ก็จะพร้อมไปด้วยมนุษย์สมบัติ ทรัพย์สมบัติ มีร่างก๋ายแข็งแรง อายุยืน ได้อยู่ใก้คนดี สิ่งแวดล้อมดี เยียะหื้อจีวิตเจริญยิ่งขึ้นไป บ่ว่าจะเป๋นจีวิตในโลกนี้ กาว่าปรโลกหรือโลกหน้าในวัฏสงสาร วัดกั๋นตี้บุญตี้บาปเต้าอั้น ศรัทธาญาติโยม จะฮ่ำเฮียนอะหยังก็เยียะไป เพราะเฮายังเป๋นมนุษย์ เซาะว่าหากิ๋น เลี้ยงปากเลี้ยงต๊อง ก็ใจ๊ความฮู้ความสามารถสัมมาอาชีพ แต่อย่าลืม อย่าลืมสรณะตี้เปิ้งของเฮา ก็คือธรรมะขององค์พระสัมมาสัมพุทธเจ้า มีพระแก้วเจ้าตังสามประก๋านเป๋นตี้เปิ้ง เป๋นตี้ระลึก เฮาจะต้องศึกษาความจริงของชีวิต อันนี้เป๋นเข็มทิศ เป๋นแผนตี้ ตี้จะนำเฮาตังหลายไปสู่จุดหมายได้อย่างถูกต้อง เฮาจะทำมาหากิ๋นก็ทุ่มเททำกั๋นไป ละอ่อน นักเฮียนนักศึกษาจะฮ่ำจะเฮียนก็ทุ่มเทเฮียนไป แต่อย่าลืม อย่าลืมว่าบุญต้องกู้กั๋น หื้อหมั่นปฏิบัติตาน ศีล ภาวนา นะ ญาติโยมต้านตังหลาย อันนี้ก็หื้อได้ประพฤติปฏิบัติ เอาละ ญาติโยมตังหลาย ก๋านสร้างบุญในแต่ละครั้งของชีวิตเนี่ย นะ เป๋นสิ่งตี้เฮาขาดบ่ได้ บางครั้งบางเวลานี่ เฮาอาจจะเกิดความฮู้สึกว่า เอ๊ะ เยียะหยัง ความดีตี้เฮาเยียะเฮาทำ ตี้เฮาสั่งสมมานักมากมาย ยังบ่หื้อผลสักเตื้อ ก็เยียะแต๊เยียะว่า โอ้ เยียะแต๊เยียะว่า บางคนก็อาจจะกึ๊ดอี้ น้อยเนื้อน้อยต่ำใจ๋ น้อยเนื้อต่ำใจ๋ เอ๊ะ ก็เยียะแต๊เยียะว่า โอ้ ทำแต๊ทำว่า อย่างตี้ว่านะ ทำใบ้ทำเหง้าเหีย เอ๊ะ บ่ลังบ่มีเหียก้า บุญเฮานี่ จะไปท้อ นะ บางทีก็รอคอยเวลายาวนาน บางทีก็ว่า โอ้ ทำดีบ่ได้ดี เนี่ย อันนี้ญาติโยม เนื่องจากเฮาเกิดความฮู้สึกว่ารอบ่ไหว จะไปกึ๊ดอย่างอั้นเน่อ ศรัทธาญาติโยม จะไปกึ๊ดอย่างอั้นเนาะ เพียงแต่ว่าเฮาตั้งใจ๋มั่น ต้องมั่นคง ศรัทธาจะต้องบ่คลอนแคลนง่อนแง่น ทุ่มเทจิตใจ๋ในก๋านสร้างบุญสร้างบารมีหื้อเต๋มตี้ เปียรเอา วิริยะ เปียร เปียรเอาเนาะ เฮามากึ๊ดของพุทธเจ้าหั้นเนี่ย โอ้ เปิ้นเปียรมากี่ภพกี่จาติเนาะ พระเจ้า 10 จาติวะ พระเจ้า 500 จาติวะ โด เออ ตี้เฮาได้ยินธรรมตี้ครูบาอาจ๋ารย์เปิ้นมาเตสน์เป๋นชาดกเป๋นหยัง อันนั้นล้วนแล้วแต่เป๋นจาตินึ่งของพระพุทธเจ้าเฮาตังนั้น เฮาต้องเปียร ต้องมั่นคง ปลูกบ่าม่วงวันนี้วันพูกจะออกหน่วย มันก็เป๋นไปบ่ได้ ปลูกลำไยวันนี้วันพูกจะได้กิ๋นหน่วย เก็บหน่วย เป๋นไปบ่ได้ มันก็ต้องเปียรอะ ไปยื้อไปใจ๋ เออ ใส่ปุ๋ยหดน้ำ หมั่นไปยื้อไปใจ๋ เนี่ยมันต้องมีเวลา มันต้องสั่งสมนะ บุญก็เหมือนกั๋น บารมีก็เหมือนกั๋น มันต้องสั่งสม อย่างพระครูวรบเปิ้นอู้ตะกี้ บารมีเนี่ย บารมีเหมือนต้นไม้ นกหนูคนใดมีบารมีมันแผ่กิ่งก้านสาขา นกหนูมันก็ใค่มาอยู่ ต้นไม้ต้นใดมันแห้งตักหยัก มีกะเข็ดแซ่ ใบบ่มีมันก็บ่จุ่มบ่เย็นนะ ต้นไม้ต้นใดมีใบหนากว้างใหญ่ นกหนูก็มาอยู่ คนก็มาอยู่ มันจุ่มมันเย็น กว่าจะเป๋นต้นไม้ใหญ่ใบหนา มันต้องสั่งสมเวลา บารมีถึงจะได้แผ่ขยาย ก็เหมือนเดียวกั๋นนะ ญาติโยมต้องใจ๊เวลาเนาะ ถ้าว่าบุญเปิ้นเต๋มเปี่ยมแล้วอี้นะ ก็จะได้ฮับอานิสงส์ เมื่อใดบุญส่งผลแล้ว เฮาก็จะมีความปีติอิ่มอกอิ่มใจ๋ ญาติโยม เหมือนเรื่องตี้เกยเกิดขึ้นในเมื่อ 94 กัปตี้ผ่านมา อันนี้เป๋นเรื่องราวของคนตี้เปิ้นสร้างบุญสร้างบารมีคนนึ่ง ภพจาติสุดท้ายเนี่ย ญาติโยม เปิ้นได้สั่งสมบารมี บุคคลนี้มีจื้อว่า มธุปิณฑกะเถระ เนาะ ในอดีตเปิ้นได้สร้างบุญพิเศษ เป๋นบุญจาใด ได้ฮับอานิสงส์ตลอดเวลา จะต้องเวียนว่ายต๋ายเกิด ในกัปตี้ 94 เป๋นยุคตี้พระผู้มีพระภาคเจ้านามว่าสิทธัตถะ ได้อุบัติเกิดขึ้น ในยุคนี้เป๋นช่วงตี้มนุษย์อายุยืนเถิง 100,000 ปี๋ บางคนว่ามันจะเป๋นไปได้ว่าต้าน โอ้ ก็เป๋นไปได้นะ อำเปิ้นจะไปกล่าวในพระไตรปิฎก ถ้าว่า 100 ปี๋เนี่ย คนก็อายุสั้นไป 10 ปี๋ 100 ปี๋เนี่ย 10 ปี๋ 100 ปี๋เนี่ย 10 ปี๋ อย่างบ่าเดี่ยวนี้ 2561 ถ้า 2,600 อย่างบ่าเดี่ยวนี้โดยเฉลี่ยเนาะ 2,500 เฮาตี๋เอาเป๋น 2,561 นี่เศษไปนะ เฮาบ่ว่าละ เฮาเอา 2,500 2,500 นี่ คนโดยเฉลี่ยก็ 100 ปี๋เนาะ สมมุติอะ ถ้า 2,600 ก็คนก็อายุน้อยแหม 10 ปี๋ ก็เหลือ 90 2,700 ก็คนก็อายุ 80 2,800 ก็เหลือ 60 ลดลงไปเรื่อยๆ 100 ปี๋เนี่ย คนก็อายุสั้นไป 10 ปี๋ 10 ปี๋ 10 ปี๋ แถมบ่าเมินเนี่ย คนอายุ 50 ก็เฒ่าอะ ละอ่อน 10 ป๋ายก็แต่งงาน ก็แต่งงาน ออกข่าวเนี่ย ญาติโยมตังหลาย ออกข่าวอะ ละอ่อนอายุ 11 ขวบ แต่งงานว่ะ โอ้ เฮามากึ๊ดผ่อ เออ มันจะเป๋นอย่างอั้นแต๊นะ มันน้อยไปเนี่ย จะได้สิ บ่แขว้งบ่เขือแต๊ๆ ละ เออ เนาะ แล้วมันปิ้นตะลิ้นกั๋นนะ มันเหมือนกำฝันของพระเจ้าปเสนทิโกศลเนาะ ปรากฏออกมากำน้อย กำน้อย งู กู้เตื้อนี่ก็จะต้องไปกิ๋นกบกิ๋นเขียดไปแล้วนี่ โอ้ กบเขียดไปไล่กิ๋นงู มันปิ้นตะลิ้น มันตาลปัตร เออ มันตาลปัตรจะใดก็มัน บ่าเดี่ยวนี้ออกข่าวละอ่อนแม่ญิงตี๋หัวกั๋น ลู่ป้อจาย เนี่ย มัน กบเขียดไปกิ๋นงู เฮ้ แล้วก็งัวเกิดมานี่จะต้องหื้อลูกกิ๋นนมนะ เพราะมันเป๋นแม่ แต่มันปิ้นแต่ลิ้น ปิ้นแต่ลิ้น โอ้ บ่าเดี่ยวนี้แม่ไปกิ๋นนมลูก เอ้า มันปิ้น มันกลับตาลปัตร มันก็ปรากฏ บ่าเดี่ยวนี้เฮาต้องอ่อนหาเขานะ ละอ่อนบ่าเดี่ยวนี้ ป้อแม่คนเฒ่าต้องอ่อนหาลูกหาหลาน อ่อนบ่อ่อนบ่าเดี่ยวนี้ เอาละ เอานั่งหัวจนกั๋นนะ สอนอุ๊ยเล่นไลน์กั๋น สอนอุ๊ยกดไลน์กั๋น สอนเล่น หยาดโทรศัพท์กั๋นมา เขี่ยโทรศัพท์เนี่ย อุ๊ยจ้างสาว ละอ่อนมันสอนนะ บ่าเดี่ยวนี้นะ มันเป๋นอย่างอี้ โอ้ เดี๋ยวจะบ่จบ ว่าไปลวดไปพระเจ้าปเสนทิโกศลปู้น อายุมนุษย์เฮา 100,000 ปี๋เนาะ โพธิสัตว์เจ้าแต่ละพระองค์ เวลาเปิ้นจะมาเนี่ย เปิ้นจะตรัสรู้ เปิ้นก็เลือกกาละโล กาละคือเวลาว่าเป๋นสิ่งสำคัญ ถ้าว่ามนุษย์อายุยืน 100,000 ปี๋ขึ้นไปนี่ เปิ้นก็บ่ลงมา เพราะอายุยืนล้ำไป บ่หันไตรลักษณ์ มันบ่หันไตรลักษณ์ บ่มีอนิจจังทุกขังอนัตตา เพราะว่ามนุษย์ก็จะมีทิฏฐิเกินไปว่าตั๋วเองอายุยืน ก๋านจะสอนอะหยังเรื่องอนิจจังความบ่เตี้ยงนี่มันบ่หัน มันบ่หันมันก็เลยบ่ฮู้ มันบ่ฮู้ก็เลย มันก็เลยยากนะ ฉะนั้นพระพุทธเจ้าตังหลายตี้เปิ้นจะลงมาเนี่ย ในยุคของมนุษย์เนี่ย ตั้งแต่อายุ 100,000 ปี๋ลงมานะ บางพระองค์ก็ 90,000 ปี๋ 80,000 ปี๋ ลดลง ลดลง ต่ำลง ในยุคตี้มนุษย์อายุ 100 ปี๋ อย่างกับบ่าเดี่ยวเนี่ย อย่างยุคบ่าเดี่ยวเนี่ย โดยเฉลี่ยนะ อายุ 100 ปี๋ ถ้าว่าต่ำกว่านั้นก็จะมีทิฏฐิมานะเหมาะ จะสอนยาก ในยุคตี้พระพุทธเจ้าตี้จื้อว่าสิทธัตถะ บ่ใจ้เจ้าชายสิทธัตถะนะ คือพระพุทธเจ้ามีหลายพระองค์ อย่างตี้เฮาสวดกั๋น ครูบาอาจ๋ารย์เปิ้นสวดนะโมเมนี่มี 28 แต่ว่าสัมพุทเทเนี่ย สวดสัมพุทเทนี่ อัฏฐวิสัญจะ โอ้ ปะโถ ปะลำนัก เป๋นหลายปันหลายหมื่น พระพุทธเจ้าบ่ใจ้มีเฉพาะตี้อี้นะ ญาติโยมนะ สิทธัตถะพระพุทธเจ้าก็มนุษย์อายุยืน 100,000 ปี๋ พระองค์ได้ตรัสรู้นะ แล้วก็มาโผดมนุษย์ ได้ประสูติในตระกูลกษัตริย์ ทรงครองบ้านครองเมืองเถิง 10,000 ปี๋ แล้วก็ออกผนวชด้วยพระราชพาหนะวอทองนะ แล้วก็บำเพ็ญเพียรเถิง 10 เดือนก็ตรัสรู้ธรรม หลังจากตี้ตรัสรู้แล้ว สิทธัตถะพระพุทธเจ้าก็จาริกประกาศพระสัทธรรมต่างแว่นแคว้นต่างๆ ยังสรรพสัตว์ตังหลายหื้อบรรลุต๋าม ก็ทำหื้อกิตติศัพท์จื้อเสียงของเปิ้นนี่ก็แผ่ขยายไปทั่วชมพูทวีป คนตังหลายก็หลุดป๊นจากตุ๊กข์ ต่างก็ปากั๋นฟังธรรมบ่ขาดสาย เมื่อพุทธองค์เสด็จไปเถิงเมืองใด คนเมืองนั้นก็จะปากั๋นมาประชุมจุมนุมกั๋น เปื้อถวายบังคมฟังธรรม แต่ละยุคละยุคเหมือนกั๋นเนาะ อย่างยุคบ่าเดี่ยวเฮาจ้วยกั๋นเนี่ย ไปขบวนพิเศษ รถด่วนขบวนพิเศษเนี่ย อย่างกับวันตี้เปิ้นเยียะกั๋นนะ สารภีนี่ โอ้ เปิ้นเหนียวแน่น คนเป๋นพันๆ แต่ว่าวันซืนนี้ก็ไปตี้ต้าวังป๊าว ก็คนก็นักอยู่ ศรัทธาเปิ้นธรรมสัญจรเนี่ย มันเป๋นยุค เป๋นยุคไป รวมกั๋น ต้าวังป๊าวนี่ก็มีสันควงคำ มีตุ้งลุกศรีรัตนาราม มีต้นแหนน้อย มีต้าวังป๊าว อันนี้เปิ้นจัดโครงก๋านธรรมสัญจร ก็ไปประชุมกั๋นอย่างเงี้ย จุมนุมกั๋น คนตังหลายหุมฟังธรรมนะ ยุคนั้น ก็เยียะหื้อพระสัทธรรมรุ่งเรืองนะ แล้วก็มีเนี่ย ญาติโยมตังหลาย ต้านพระเถระรูปนี้ตี้จะเล่าหื้อฟังเนี่ย ก็คือพระมธุปิณฑิกะเถระ ถือกำเนิดในครอบครัวของนายพรานเนาะ นายพรานนี่ก็แน่นอนเนาะ ก็จะต้องมีอาชีพล่าสัตว์อะเนาะ ปาณาติบาต เปื้อจะหล่อเลี้ยงชีวิต ถึงแม้นายพรานจะอยู่ในป่า ก็ได้ยินกิตติศัพท์จื้อเสียงของพระพุทธเจ้าอยู่ ก็ยังหื้อกึ๊ดอยู่เสมอว่า โอ้ พระพุทธเจ้าพระองค์นี้ต้องเป๋นผู้ตี้ประเสริฐตี้สุดในโลก แต่น่าเสียดายตี้ยังมีโอกาสได้ไปอาบน้ำฟังธรรม แม้มีโอกาสก็ยังบ่เถิง แต่ในหัวใจ๋ของเปิ้นก็เกิดความเลื่อมใส ก็ได้ก้าอธิษฐานในใจ๋ลำพังว่าครั้งนึ่งในชีวิตของเฮาขอหื้อได้เข้าเฝ้าพระองค์ ได้สร้างบุญสร้างบารมีสักเตื้อนึ่ง กึ๊ดอย่างอี้แล้ว โอ้ เวลาก็ผ่านไปพอสมควร จ๋นกระทั่งเถิงวันนึ่ง ญาติโยมตังหลาย โอกาสตี้เปิ้นผาถนาก็มาเถิง ขณะตี้ก่ำลังไปล่าสัตว์ในป่าหั้น เปิ้นก็ได้ปัดหลงก่ะ โอ้ ปัดหลง เข้าไปในป่าตี้พระพุทธเจ้าเปิ้นประทับอยู่ต๋ามลำพัง นายพรานนี่ก็เข้าป่าผ่อหันรัศมีเปล่งปลั่งจากพระวรกายของพระพุทธเจ้า นายพรานนี่ก็กึ๊ดว่า โอ้ แสงอะหยังเปล่งละเปล่งลึ้งทั่วป่า ใบไม้รกทึบขนาดนี้ยังมีแสงส่องมาเปล่งแจ้ง โอ้ เป๋นอาเพศจะใดนี่ นายพรานก็สำรวจตรวจสอบ สอดสายต๋าไปหาต้นก๋ำเนิดของแสงนั้น สุดสายต๋าก็ผ่อหันพระพุทธเจ้าก่ำลังประทับนั่งขัดสมาธิ อยู่ตี้ปื๊นเก๊าไม้แห่งนึ่ง นายพรานก็หันฉัพพรรณรังสีแผ่ออกมารอบพระวรกาย ก็กึ๊ดว่าบุคคลนี้ถ้าจะเป๋นเตวดา ก็ว่าเป๋นมนุษย์ เนี่ยหยังเถิงมีแสงออกมาเปล่งแจ้งอย่างอี้ นายพรานก็กึ๊ดนึกเถิงกำอู้ตี้ล่ำลือกั๋นเกี่ยวกับพระพุทธเจ้า ก็ฮู้ทันทีว่า โอ้ อันนี้เป๋นมนุษย์ มีเลือดมีเนื้ออย่างเฮา แต่เป๋นจาใดเถิงมีรัศมีเปล่งออกมาจากก๋าย งดงามน่าเลื่อมใส ต้องเป๋นพระพุทธเจ้าแน่นอน อันนี้เปิ้นก็กระวีกระวาดเข้าไปหา ก้มกราบไหว้ด้วยความปีติ แล้วก็ทูลว่า ภันเต ข้าแด่พระองค์ผู้เจริญ เมินแต๊หนอ เมินแต๊หนอ กั๋วตี้ข้าจะได้ปะกับพระองค์นี่ โอ้ ญาติโยมตังหลาย เฮามากึ๊ดเถิง โอ้ สีจะเมินแต๊เมินว่าเนาะ รอมาเมินแล้ว กั๋วจะได้ไหว้ได้สา ทีนี้เปิ้นก็ก้มกราบเนาะ แล้วก็มอพอพิจารณาตั๋วเก่า กึ๊ดว่า เฮาเนี่ยทำบุญทำบาปอย่างใดมาก็กี่ภพกี่จาติบ่ฮู้ แต่มาจาตินี้ก็ทำกรรมหยาบจ๊า เข้าป่าล่าสัตว์ บ่มีโอกาสได้สร้างบุญอะหยังเลย วันนี้โอกาสดีมาเถิง เฮาควรจะเอาบุญใหญ่สักครั้งนึ่ง ท่ามก๋างป่านี้ นายพรานก็เหลียวไปเหลียวมา ผ่อไปรอบตั๋ว เปื้อจะเซาะอะหยังมาตาน จะไปเอาตี้ไหน บ่มีหยังติดไม้ติดมือ บ่ปบอะหยัง ทีนี้ก็ได้น้ำเผิ้ง น้อมน้ำเผิ้งนั้นมาถวาย พลางน้อมถวายด้วยความเคารพ นายพรานก็ถวายน้ำเผิ้งหื้อพระพุทธเจ้า ตี้พระพุทธองค์ก่ำลังออกจากนิโรธสมาบัติ นายพรานก็ฮู้สึกดีใจ๋ ญาติโยมตังหลาย บุญนั้นก็เยียะหื้อชีวิตของนายพรานพลิกผัน เลิกอาชีพเป๋นนายพราน เหตุก๋ารณ์ในวันนั้นก็ประทับติดต๋าตรึงใจ๋นายพรานตลอดชีวิต ก่อนจะละโลก ภาพแห่งก๋านตานน้ำเผิ้งปรากฏขึ้นมา อันนี้เป๋นกรรมนิมิตก่อนต๋าย ด้วยผลแห่งกรรม ด้วยผลแห่งกรรมดีนี่นะ บุญดีเนี่ย เยียะหื้อเปิ้นได้เสวยสมบัติในเทวโลก ท่องระหว่างเทวโลกกับมนุษย์โลกเต้าอั้น เวลาลงมาเกิดเป๋นมนุษย์ก็ได้ฮับอานิสงส์แปลกกว่าคนอื่น คือจะมีฝนน้ำเผิ้งตกมา ต่างจากน้ำเผิ้งตี้เฮาฮู้จัก เพราะว่าเป๋นของติ๊บ มันบ่เหนียวเหนอะหนะ แต่มีรสหอมหวาน ทีนี้เปิ้นก็เวียนว่ายต๋ายเกิดอยู่ระหว่างสองภพนี้เต้าอั้น มาจ๋นเถิงสมัยพุทธกาลเฮานี่ เปิ้นก็ได้เกิดในตระกูลเศรษฐี ในตี้สุดก็ออกบวช ได้บำเพ็ญบารมี บำเพ็ญเพียรบ่เมินบ่นานก็บรรลุอรหันต์ ทีนี้เปิ้นก็ย้อนหลังไปผ่อบุพกรรมของตั๋วเก่า ก็เกิดความโสมนัส ก็บอกว่า เออ เฮาได้ตานน้ำเผิ้งแก่พระศาสดาตี้ออกนิโรธสมาบัติ เฮามีใจ๋ผ่องใส ได้ถวายบังคมไหว้สาตี้พระบาทด้วยเศียรเกล้า ในกัปตี้ 34 ตั้งแต่กัปนี้เฮาจะได้เป๋นเจ้าจักรพรรดิจื้อว่าสุทัศนะเถิงสี่ครั้งนะ ในกาลไหนๆ น้ำเผิ้งออกจากฮากไม้ไหลมาเป๋นโภชนะอาหารของเฮา ฝนน้ำเผิ้งตกมา ในกัปตี้ 94 ตั้งแต่กัปนี้ เฮาจะบ่ไปสู่ทุคติเลย ภพจาติเฮาจะเป๋นผู้สมบูรณ์ด้วยคุณวิเศษนะ ญาติโยมตังหลายจะหันว่า เฮาจะสร้างกรรมสร้างหยังไว้หยาบอย่างใด ผลอันเป๋นของติ๊บของมนุษย์ เฮาจะได้อย่างใดนั้นนะ แต่ละ มันจะละเอียดประณีตกว่าตี้เฮาได้เยียะได้ทำมาเนี่ย เปิ้นก็เป๋นด้วยอานุภาพแห่งบุญตี้เกิดจากก๋านทำบุญกับทักขิณยบุคคลนะ เฮาทำอย่างใดย่อมได้ฮับผลอย่างอั้น วันใดตี้เฮาหันผลบุญบังเกิดขึ้นในใจ๋ของเฮาก็จะมีความปีติเบิกบาน แม้ในต๋อนนี้เฮายังบ่ได้ฮับผลบุญเต๋มตี้เตื้อ เฮาก็บ่ควรจะไปท้อ ทำต่อ อย่าท้อเนาะ หื้อเจื้อมั่นในบุญ ป้อออกแม่ออกศรัทธา บุญย่อมบ่ทอดทิ้งผู้ตี้สร้างบุญแน่นอน บ่ละบ่ขว้างกั๋น จะติดตั๋วเฮาเหมือนเงาต๋ามตั๋ว ไปทุกตี้ทุกสถาน ทุกกาละทุกเมื่อ ขอหื้อญาติโยมเฮาตังหลาย เจื้อมั่นในบุญ แล้วก็เพิ่มเติมบุญ สร้างบารมีกั๋นไปเรื่อยๆ จะไปท้อเนาะ อันนี้ก็ฝากศรัทธาญาติโยมต้านตังหลายไว้เน่อ เอาละเนาะ ประเด็นนี้ก็ปอสมควรเวลา ใผจะอู้จะจ๋าจะโทรมา ก็เดี๋ยวจะบอกเบอร์ แล้วก็ใผจะร่วมบุญก็ แต่ว่าก็มีหลายต้านอยู่ หลายคนหลายต้าน ก็น่าอนุโมทนา ตี้กุศลเจตนาญาติโยมเฮาตังหลายได้แจ้งความประสงค์ ก็มีเพิ่มเติมมานี้เนาะ เด็กชายธีรพัฒน์ คำเมืองเขียว บ้านหนองไหว น้ำบ่อหลวง แถมห้าเล่ม หนังสือ หนังสือตี้พระครูวัลลภเปิ้นได้ประชาสัมพันธ์ไปนี่ รายการของอาตมาก็เพิ่มเติมเสริมต่อเนาะ แล้วก็มีหลายต้านนะ ทวนๆ แต่ว่าก็มีผู้ตี้แจ้งความประสงค์ แม่บัวผัน บุญไว บ้านหนองคอบ นี่แม่จันโทรมา 100 บาท อันนี้แถมเน่อ สันก๋ำแปง แม่พวงเพชร ใจเขื่อนแก้ว 200 บาท สันทรายแหมคนนึ่ง แม่นงคราน มโนสาร สันนาเม็ง 200 บาท แล้วก็มีหนองไคร้ หนองไคร้ เด็กหญิงณภัทร ชาติสุทธิวงศ์ น้องอั่งเปา หกเล่ม แม่จินดาแถม แม่จินดา ไคร้ท้ง พร้อมลูกหลานแถม 30 เล่ม แล้วก็ญาติโยมตี้อยู่ล้านตอง บ้านล้านตอง สันก๋ำแปง โยมอรสา เมืองแก้ว พร้อมครอบครัว 200 บาท ก็ขออนุโมทนาเนาะ แจ้งได้เหมือนกั๋น อาตมาก็จะบันทึกจื้อไว้ แล้วต๊ายรายก๋านก็จะฝากเลขบัญชีไว้ หื้อโอนไปคนเดียวเน่อ โอนไปแล้วก็ส่งอันสลิปมากำ อาตมาก็จะจดบันทึกจื้อนี่ก็จะ วันตี้ 20 วันตี้ 20 ก็คือวันจันทร์หน้านี่ จะรวบรวมแล้วก็โอนไปหื้อต้านพระครูปลัดสุรเดช อันนี้ส่วนตี้โยมเอามาฝากตี้อาตมานะ ส่วนตี้โอนไปเองก็โอนไปเอง แล้วก็ในรายก๋านของเปิ้นก็ญาติโยมก็โทรแจ้งเปิ้นเหียกำเน่อ โทรแจ้งเปิ้นเหียกำ เพื่อแจ้งต่อไฟใส่ต่อน้ำเนาะ หื้อสบายใจ๋ตึงสองฝ่าย เอ้า ใผมีหยังจะอู้จะจ๋าแหม 15 นาทีก็โทรศัพท์เข้ามาหากั๋น ฟังแล้วเป๋นอย่างใดพ่อง รายก๋านของอาตมานี่จะมีวันปุ๊ด ผัด ศุกร์เนาะ 3 วัน วันละ 1 ชั่วโมง ถ้าวันปุ๊ดนี่ของดฮับโทรศัพท์ จะเป๋นธรรมะล้วนๆ ถ้าว่าวันผัดวันศุกร์ก็จะปั๋นเวลาหื้อ 20 นาที 15 นาที หื้อญาติโยมโทรมาเปื้อเป๋นก๋านเช็คผลก๋านฮับฟังพ่อง เปื้อเป๋นก๋านแสดงความกึ๊ดความหันพ่อง หื้อก๋ำลังใจ๋พ่อง มีก็โทรมาตี้เบอร์ 099 836 6322 099 836 6322 อ้าว ฮับก่อนเนาะ สายนี้ เจริญปอน ต้าน แม่จินดาใค่โทร แต่ว่าโอนไปหาอะหยังก็ พระครูอะ ปลัดสุรเดชอะ เรียบร้อยแล้วเนาะ เจ้า เรียบร้อยแล้วก็ดีละ แม่ฟังโทรศัพท์นี่แม่ ถ้าฟังวิทยุจะงง โอนไปแล้วเนาะ แม่เฮ้ย แม่ เจ้า แม่โอนไปแล้วเนาะ โอนไปแล้ว โอนไปแล้วก็ดีละเนาะ จินดา แม่จินดา 19404 โอ้ ดีละ อนุโมทนาเน่อ โอนไปละ โอนไปละ เรียบร้อยแล้วเนาะ อ้าว สาธุเนาะ สาธุ อยู่ดีมีสุข อ้าว อนุโมทนา แม่จินดา ไข่ท้ง 099 836 6322 099 836 6322 เขียนเอาปากกาเขียนเบอร์ไว้เน่อ เจริญปอน เจ้าต้าน จากตี้ไหน ทำวันเนี้ย เห็นฟังต้านแล้ว ปัจจัยกับคณะต้านเนี่ย ถอยกันน้ำเลย แม่เพ็ญกะ เจ้า แม่เพ็ญ อ๋อ แม่เพ็ญต้าข้าม เนี่ย แม่เพ็ญต้าข้าม ม่วนกั๋นนะต้าน ม่วนดี โอ้ ต้าน โอ้โห ดีเลยอะ ก็ไปติดต๋ามกั๋นไป ฝนตกก่อ เจ้า ฝนตกก่อ ฝน วันนี้บ่ตกเจ้า วันนี้แดดเจ้า แต่ว่านี่ตกแล้วเจ้า โอ้ วันนี้ ดอยหล่อนี่ซึงเหรอ ซึงตั้งเมื่อบ่าย 2 ละ ดอยหล่อเนี่ย ต้านเอาบัญชีมาหื้อแม่ เดี๋ยวแม่จะขอ เดี๋ยวจะบอกหื้อเน่อแม่เน่อ เจ้า สาธุ แม่จันเพ็ญ เปิ้นอยู่อันต้าข้ามหางดง แม่เฮี้ย หางดง 099 836 6322 ก็อาทิตย์หน้าก็มาปะกั๋นแถม ในวสานี่บ่ได้ไปไหนก็จะมาปบปะญาติโยมเป๋นประจ๋ำเนาะ 3 วัน ปุธ พฤหัส ศุกร์ 4 โมงเถิง 5 โมงแลง เจริญปอน นมัสการเจ้าต้าน ฟังอยู่เน่อต้านเน่อ อยู่ตี้ไหนตังใด อยู่หมู่บ้านสันทรายเจ้า หมู่บ้านธนพร ป้าโฮมเจ้า อ๋อ สันทราย ฟังชัดดีก่อ ชัดเจนก่อ ชัดเจนดีต้าน ฟังมาเมินละกา ฟังทุกวันเลยต้าน ทุกรายก๋านเนาะ เจ้า ทุกรายก๋านทุกวัน โอ้ เจ้า ดีละ จบรายก๋านนั้นก็ฟังรายก๋านนั้น ต่อกั๋นไปเรื่อยๆ เนาะ เจ้า โอ้ ยินดีเน่อ เจ้า อยู่ดีมีสุข เจริญปอน เจ้า นมัสก๋านเจ้าต้านตะกี้ จากตังใด ฟังอยู่เจ้า ฟังอยู่เจ้า แม่อยู่ไหน สันกำแปงเจ้า สันกำแปงเนาะ ตกแล้ง เมิงละ โอ้ เมิงละกะ เมิงละ เมิงละเนาะ ฝนหยุดตก ฟังชัดดีเนาะ ฟังชัดแจ๋วดี โอ้ เจ้า ชัดแจ๋วดี ม่วนเจ้า ฟัง ม่วนดี เจ้า แต่ว่าม่วน โอ้ ดีละเนาะ เจ้า ติดต๋ามกั๋นไปเรื่อยๆ เน่อแม่เน่อ เจ้า ฟังประจ๋ำเลยเจ้า อ้าว อยู่ดีมีสุข บุญก้ำบุญจู สันกำแปง สายต่อไป 099 836 6322 ตะกี้หลุดไปแม่ อันโทรศัพท์หลุดไป มีเข้ามา 099 836 6322 099 836 6322 เขียนเบอร์ไว้เนาะ เบอร์นี้เป๋นไลน์ตวย ก็เดี๋ยวใผมีไลน์ก็พิมพ์เข้ามา เดี๋ยวอาตมาจะดึงเข้ากลุ่ม ตั้งจื้อกลุ่มว่า กลุ่มสารธรรมยามแลง เนี่ย แล้วก็ถ้านัก ถ้าเกิน 30 คนแล้วก็จะหื้อผ่ออันจัดรายก๋านสดในกลุ่มนี่นะ เออ เจริญปอน กราบนมัสการเจ้า จากตี้ไหน ตี้ว่าเฝ้าคนไข้โรงพยาบาลล้านนา อ๋อ วัดคำ อ๋อ เนี่ยนะ อ๋อ อ๋อ เฮาก็ได้เงินปัจจัยตรงนี้อะ ทำบุญนะท่าน ทำบุญต่อไป แล้วก็ หื้อโยมป้อซื้อครัวซื้อหยังไปวัดวันพูกเนาะ โอ้ แล้วก็วันแม่ก็หื้อเปิ้นไปใส่บาตรอะ ก็ดีเด้อนะท่าน หมั่นสวดมนต์อย่างของเฮานี่ ชนะคนตี้เนี่ยเฮาบ่ดี แข็งใจ๋กับโยมแจ๋ว่าเนาะ ตั้งแต่ปี๋ 58 นะ แล้วก็แผ่เมตตาเนาะ ภาวนาว่า เออ โยมจึงภาวนาว่าฟ้าดินจึงเป๋นพยานนี่เนาะ มันสวดมนต์ดีเด้อนะท่าน อ่ะ ต้องแผ่เมตตาหื้อเปิ้น ก๋านงานก๋านเงินเจ้า ก๋านงานก๋านเงินตี้เฮาได้ทำตึงวันนี้กับก๋านภาวนา สวดมนต์เฮาแต๊เลยอะ ดีละ ดีละ เห็นผลแต๊ๆ นะท่าน เออ เป๋นก๋ำลังใจ๋หื้อท่านเนาะ เออ อยู่ดีมีสุข เจ้า กราบนมัสการเจ้า อยู่ดีมีสุขเนาะ อ้าว เฮาจะไปเกลียดไปแค้น จะไปพยาบาทอาฆาตอันใด ก็พยายามหื้อแผ่เมตตาเนาะ หื้อแผ่เมตตานะ บ่ต้องไปจองเวรหยังแล้ว บ่ต้องไปถือโต้ษโกรธเคือง ความสงบสยบความเคลื่อนไหวนะ ตั้งอกตั้งใจ๋ทำดีไป มิจฉาทิฏฐิมันก็ผิดไปตึงหมด บ่เจื้อในบาปบุญคุณโต้ษ บ่เจื้อกรรมเจื้อเวร เป๋นจาใดเปิ้นถึงเอาสัมมาทิฏฐิมาจัดไว้ในมรรคมีองค์แปด เพราะว่าคนเฮาจะต้องมีความคิดตี้ดีก่อน ถ้าจิตของคนตั้งผิด ก็นำความตุ๊กข์มาสู่ ยิ่งกว่าความตุ๊กข์ ญาติโยมตังหลาย ยิ่งกว่าความตุ๊กข์ตี้หมู่โจ๋รมาปล้นทรัพย์ ก็คือว่าถูกเปิ้นทำร้ายจ๋นเสียชีวิต เพราะก๋านถูกเบียดเบียนจากบุคคลหมู่นั้นเป๋นตุ๊กข์ แต่ในภพจาตินี้เต้าอั้น ความตุ๊กข์ทรมานนั้นเทียบบ่ได้กับความตุ๊กข์ตี้เกิดมาจากก๋านตี้ตั้งใจ๋ไปตางผิด เพราะจิตตี้ตั้งไว้ผิดเนี่ย ก็จะนำมาซึ่งกำอู้ผิด เมื่อกำอู้ผิด ก๋านกระทำก็ผิดไปตวย เยียะหื้อได้ฮับผลจากก๋านตั้งใจ๋ตี้ผิด นอกจากจะมีจะเกิดในภพนี้จาตินี้ทันทีแล้ว ก็ยังส่งผลต่อเถิงภพหน้า ในตี้สุดก็ต้องไปตุ๊กข์ทรมานในอบายภูมิ ตุ๊กข์ทรมานอยู่ในนรกเมินยาวนาน แล้วยังบ่ฮู้ว่าจะหลุดป๊นจากผลกรรมนั้นเมื่อใด ส่วนคนตี้ตั้งอกตั้งใจ๋ ตั้งจิตตั้งใจ๋ ตั้งตั๋วเองไว้จอบ มีแต่ว่าจะอำนวยความสุขมาหื้อ เขาก็จะประสบกับความสุขความเจริญ บ่มีความตกต่ำ จะเป๋นผู้ตี้เถิงพร้อมไปด้วยรูปสมบัติ ทรัพย์สมบัติ คุณสมบัติ ตลอดจ๋นเถิงมรรคผลนิพพาน ฉะนั้นท่านผู้ฟังญาติโยม ต้านสาธุชนตังหลาย หื้อเฮากู้คนตั้งจิตตั๋วเองหื้อถูกต้อง ตั้งจิตของตั๋วเองหื้อเถิงพร้อม ดังพราหมณ์ผู้ตี้บ่มีศรัทธา แต่ภายหลังกลับมีศรัทธา ได้ตั้งจิตไว้ตี้ถูกตี้ดี ครัวของต่างๆ เวลาเฮาตั้งไว้ตี้ถูก มันก็หันง่ายจ๋ำง่าย เครื่องไม้เครื่องมือ ครัวใจ๊ไม้สอย ถ้าเอาไปตั้งไว้ตี้บ่ถูก มันก็บ่ถูก ญาติโยม เอาง่ายๆ อย่างเข้าของเครื่องใจ๊ของเฮา ตี้ใจ๊ในชีวิตประจ๋ำวัน บ่ว่าแก้วน้ำ บ่ว่าอะหยังต่างๆ เนี่ย ถ้ามันตั้งไว้ถูกตี้ มันก็ดี แต่ถ้าตั้งไว้บ่ถูกตี้เนี่ย มันก็บ่ดีนั่นน่ะ มันบ่ถูกตี้ ใจ๋เฮาก็เหมือนกั๋น ถ้าตั้งใจ๋ถูกตี้ ศรัทธาญาติโยมต้านสาธุชนตังหลาย ก็ดีกับตั๋วเก่าเฮา ถ้าตั้งไว้บ่ถูกตี้ ใจ๋ไปตั้งไว้บ่ถูกตี้ มันก็บ่ดีกับตั๋วเฮา เรื่องนี้เกยเกิดขึ้นมา ญาติโยมตังหลาย ในสมัยพุทธกาลปู้นก่อนก็มีอยู่ ญาติโยมตังหลาย เรื่องก็มีอยู่ว่า พราหมณ์คนนึ่ง เป๋นผู้ตี้มีมิจฉาทิฏฐิ พราหมณ์คนนี้มีจื้อว่าภารทวชะ พราหมณ์คนนี้เป๋นคนตี้มีมิจฉาทิฏฐิ อาศัยอยู่ตี้กรุงราชคฤห์ เขาบ่มีความศรัทธาเลื่อมใสในพระรัตนตรัย หมายความว่าบ่ศรัทธาในพระแก้วเจ้าตังสามประก๋าน พระพุทธ พระธรรม พระสงฆ์ บ่มีศรัทธา ถ้าว่าใผมาอู้หื้อได้ยินพุทโธ ธัมโม สังโฆ อี้นะ พราหมณ์ผู้นี้ก็จะปิดหูนะ กั๋วได้ยิน จิตใจ๋ของเขานั้นก็เลยกระด้าง เหมือนกับตอตะเคียน แต่นางพราหมณี ซึ่งเป๋นภรรยานี่จื้อว่านางธนัญชานี นางผู้นี้ นางพราหมณ์ผู้นี้ก็ได้เป๋นโสดาบันเนี่ย อันเนี้ยขอโต้ษนะโยม ป้อออกแม่ออก ผัวไปอย่างเมียไปอย่าง แสดงว่าศรัทธาบ่เสมอกั๋น ความเจื้อบ่เสมอกั๋น บางทีเมียจะกิ๋นจะตาน ผัวว่า โอ้ ไปตานหยังล้ำเหลือ อันนี้จะเข้าล็อกตั๋วนี้ เมียนุ่งขาวห่มขาว ผัวก็บ่สนับสนุน เนี่ย เมียจะตาน ผัวก็บ่สนับสนุน อันนี้มันเข้าล็อก อันนี้ก็เหมือนเดียวกั๋น สามีก็คือพราหมณ์ผู้นี้ ได้ยินใผว่าพุทโธ ธัมโม สังโฆ ก็หนีไปเหีย ปิดหูเหีย บ่ใค่ได้ยิน ต่างกับภรรยาตั๋วเอง มีความเลื่อมใสมั่นคงในพระแก้วเจ้าตังสามประก๋าน บ่ว่าจะยืน จะนั่ง จะจ๋าม จะไอ ก็จะว่า นะโมตัสสะ ภะคะวะโต เนี่ย อยู่ตี้ไหน เวลาตกใจ๋เนี่ย นะโมตัสสะ ภะคะวะโต ก็จะเหมือนคนเฒ่าแต่ก่อนเนาะ เวลาเปิ้นกั้ง เปิ้นตกใจ๋ พุทโธ ธัมโม เนี่ย พุทโธ ธัมโม สังโฆ คนบ่าเดี่ยวมันกั้ง มันว่าไปใต้สิ้นใต้ผ้า คนโบราณเปิ้นกั้ง พุทโธ ธัมโม สังโฆ เพราะว่าเปิ้นบริกรรมเนาะ บริกรรมเป๋นอาจิณ เหมือนกับนางพราหมณี นางธนัญชานีคนเนี่ยกะ โอ้ จะจ๋ามจะไอ เวลากั้งหยังก็ว่า นะโมตัสสะ ภะคะวะโต อี้นะ วันนึ่งผู้เป๋นสามี ได้ไปเจิญพราหมณ์ 500 มาบริโภคอาหารตี้บ้าน มีข้าวมัทุปายาส เมื่อกิ๋นแล้วก็กึ๊ดได้อย่างอั้นก็กำชับนางพราหมณี คือภรรยาของตั๋วเองว่าอั้น น้องเหย วันพูกเนี่ย อ้ายจะนิมนต์นะ ปี้จะนิมนต์พระ นิมนต์พราหมณ์เนี่ย 500 เพราะว่าตั๋วเก่ามีความศรัทธาในพราหมณ์เนาะ จะนิมนต์ จะเจิญพราหมณ์ 500 มาบริโภคอาหารตี้บ้านเฮาเน่อ อันน้องก็จะไปอู้อะหยังตี้มันนึกเถิงสมณะหัวโล้นนะ อี้นะ จะไปกล่าวกำนอบน้อมเถิงสมณะหัวโล้น ขอเหียวันนึ่งเน่อ เนี่ย กำชับ หมายความว่าย้ำบ่หื้อภรรยาอู้เถิงพระเถิงเจ้า เพราะว่าตั๋วเองศรัทธาพราหมณ์ ถ้าหมู่พราหมณ์ได้ยินเข้าใส่ก็จะบ่ปอใจ๋นะ น้องอย่าทำลายมิตรภาพของอ้ายของปี้กับพราหมณ์นั่นเลยเน่อ ผู้เป๋นภรรยาก็คือนางพราหมณีก็ตอบว่า อ้าว แม้ว่ามิตรภาพของท่านจะถูกตัดขาดจากพราหมณ์หมู่นั้น หรือจะถูกตัดขาดจากเตวดาของท่านก็ต๋าม ข้าเจ้าก็ยังนึกเถิงพระรัตนตรัยอยู่ตลอด ข้าเจ้าก็จะนึกเถิงพระพุทธเจ้าอยู่ตลอด ถ้าบ่หื้อข้าเจ้านอบน้อมเนี่ย ก็คงจะบ่ได้ อย่า ศรัทธาญาติโยม นั่น เมื่อพราหมณ์ได้ฟังอย่างอั้นก็ยกดาบขึ้นขู่กะ ขู่ภรรยา ถ้าหากวันพูกนะ เธออู้เถิงสมณะหัวโล้นตังหลายนะ ขณะตี้หมู่พราหมณ์ก่ำลังนั่งอยู่ ฉันจะฟันคอเธอปุ๊ดเป๋นสองต้น ด้วยดาบเล่มนี้เน่อ เอามีดมาขู่ ศรัทธาญาติโยมต้านสาธุชนตังหลาย ปกติธรรมดา ผู้เป๋นอริยสาวิกา ยากตี้ใผจะเยียะหื้อหวั่นไหวได้ นางพราหมณีนี่ก็บอกว่า โอ้ พราหมณ์ แม้ต้านจะฟันคอ จะกก จะฆ่า จะตัดข้าเจ้าเป๋นสองต้อน หรือว่าสับเป๋นต้อนเล็กต้อนน้อย ข้าเจ้าก็บ่ตัดขาดจากพระพุทธเจ้า ยังสรรเสริญคุณของพุทธเจ้าอันประเสริฐสุดอยู่ เฮ้อ ศรัทธาญาติโยม อันนี้ศรัทธามั่นคง เมื่อสามีพราหมณ์บ่อาจจะห้ามนางพราหมณีได้ ก็เลยสวะดาบ เฮ้อ เยียะหยังบ่ได้ สวะดาบก็เตียวไปตังหยังตังหยัง ตกมาเจ๊ามา ขณะตี้พราหมณ์ตังหลายก่ำลังบริโภคข้าวมัทุปายาส ซึ่งพราหมณ์ก็ได้จัดก๋านเอง แล้วก็พราหมณ์ผู้เป๋นสามีนี่ก็นั่งกิ๋นตวยอยู่หั้นเนาะ ทีนี้นางพราหมณีผู้เป๋นภรรยาก็ได้ก๋ำเอาทัพพีหรือว่าป๊ากเนี่ย จะเอาไปหื้อพราหมณ์ผู้เป๋นสามีเปื้อจะตักข้าว เอาป๊ากไปตักข้าว ขณะนั้นเองนางพราหมณีก็ ศรัทธาญาติโยม ข้องกับก๋องไม้หลัวเนาะ ก๋องหลัว สะดุดเนาะ ข้องใส่เพราะว่าเก็บบ่เรียบร้อย ตุ๊กขเวทนาก็เกิดขึ้นทันใดนั้น ญาติโยม บ่ากองข้องใส่ก๋องหลัว จะต้าวแล้วลูก จะโลไปลูก จะตกจะล้มแล้ว ก็กั้งกั๋นเนาะ เปล่งอุทาน นึกเถิงพระพุทธเจ้า ไหว้คุณพระคุณเจ้า อย่างเฮานะกะ อย่างเฮาตกใจ๋ โอ้ย คุณพระคุณเจ้า คุณป้อคุณแม่อี้เนาะ พุทโธ ธัมโม สังโฆ เหียเต๊อะ เหียกั๋นเนาะ แต่ว่านางพราหมณีนี่เปล่งอุทานสามเตื้อว่า นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อี้นี่ นางพราหมณีกั้งหลุดออกปากไปอย่างอี้ ขณะตี้พราหมณ์ตังหลายก่ำลังกิ๋นบริโภค บางคน พราหมณ์บางคนก็ก่ำลังเริ่มลงมือตี้จะกิ๋น บางคนกิ๋นเข้าไปก็วางมือละต่อหน้า สวะกำข้าวหมด เมื่อพราหมณ์หมู่นั้นได้ยินเสียงกำของนางพราหมณี นึกเถิงว่า นะโมตัสสะ ภะคะวะโต เหมือนดังเปิ้นเอาค้อนเต้าม่อนดอยมาบุบลงหัวเนาะ ป๋ายบ่ปอก็เหมือนเปิ้นเอาหลาวมาตั้งหูตึงสองข้าง พราหมณ์ตึง 500 ปากั๋นเกียดกั๋นโขด ปากั๋นต่อว่าพราหมณ์ ต้านพราหมณ์ผู้เป๋นสามี โอ้ เอาหมู่เฮามากิ๋นข้าวบ้าน แตนตี้จะสรรเสริญยอกุณ กลับมานึกเถิงสมณะหัวโล้น หมู่เฮา มาดูถูกกั๋นโลนี่ มาดูถูกหมู่เฮาโลนี่ พวกเฮาถูกผู้ตี้นับถือสมณะโล้นเจิญหื้อเข้ามาในบ้านแล้ว พราหมณ์ตังหลายปากั๋นเตียวออกบ้าน ละกำข้าว คายข้าวขว้างเนาะ ถมขว้าง แล้วก็ว่าหื้อพราหมณ์ผู้เป๋นสามีต่างๆ นานาปากั๋นลุกไปเหียนี่ ศรัทธาญาติโยมตังหลาย แม้พราหมณ์เอง ต้านผู้เป๋นสามีก็ดุด่าว่าหื้อนางพราหมณีต่างๆ นานาว่า เออ เนี่ยหยังบ่หื้อเกียรติเนาะ แต่เพราะความฮักภรรยา ตั๋วเก่าก็บ่อาจจะเยียะหยังได้ ได้ก้ากล่าวว่าตักเตือน เออ บ่ว่าน้องเหย เธอเอาแต่สรรเสริญคุณของสมณะหัวโล้น ไปไหนกู้ตี้ก็ว่า พุทโธ ธัมโม สังโฆ นะโมตัสสะ เออ เอา เอาอย่างอั้น ฉันจักข่มพระศาสดาของเธอ ด้วยวาทะของฉันบ่าเดี่ยวเนี้ย พราหมณ์ผู้เป๋นสามีก็ออกบ้านไป ไปตี้วัดเวฬุวัน ใจ๋ก็เดือดบดบดบด เป๋นอย่างใดล้ำเหลือ สมณะหัวโล้นนี่มาอยู่ในจิตในใจ๋ของนางพรามณีอย่างอั้นล้ำเหลืออี้เนาะ กั้งบ่ดายก็ว่า นะโมตัสสะภะคะวะโตนี่ พราหมณ์นี่ก็เดือดบึดบึดบึดเนาะ เออ เมื่อไปเถิงวัดเวฬุวัน ก็บ่ไหว้บ่สาหยังอะนะ ศรัทธาญาติโยม เฮามานึกเถิงเหตุก๋ารณ์ ไปเถิงแป๋งหน้าเข่ง มันตึงบ่ไหว้บ่หยังดู เออ แล้วก็ไปนั่งตี้แห่งนึ่ง แล้วก็ถามปัญหา พระพุทธเจ้าทูลถามว่า สมณะโคดม บุคคลฆ่าอะหยังได้เถิงจะนอนเป๋นสุข บุคคลฆ่าอะหยังได้เถิงจะบ่โศกบ่เศร้า สมณะโคดม ท่านชอบใจ๋ก๋านฆ่าธรรมะอะหยังว่าเป๋นธรรมอันเอก อ้าว ศรัทธาญาติโยมต้านตังหลาย เมื่อพระพุทธเจ้าถูกคำถามอย่างนี้ องค์พระสัมมาสัมพุทธเจ้าก็ตรัสแก่พราหมณ์ว่า โอ้ ต้านพราหมณ์ บุคคลฆ่าความโขดได้ย่อมนอนเป๋นสุขเน่อ เมื่อฆ่าความโขดได้แล้ว ย่อมบ่โศกบ่เศร้า พราหมณ์พระอริยะเจ้าตังหลายสรรเสริญก๋านฆ่าความโขด ซึ่งเป๋นฮากเป๋นปิ๊ด มียอดหวาน เพราะว่าบุคคลฆ่าความโขดนั้นได้แล้ว ย่อมบ่เศร้าโศก พราหมณ์ได้ฟังธรรมะขององค์พระศาสดาพระสัมมาสัมพุทธเจ้าจบลง ก็เกิดศรัทธาขึ้นนะ ป้อออกแม่ออกญาติโยม เกิดศรัทธาขอบวชในสำนักของพระพุทธเจ้า บวชวันนั้นน่ะ เมื่อเปิ้นบวชได้เมินๆ บ่นานก็สามารถขจัดกิเลสอาสวะหมดไปเสี้ยงไป ได้เป๋นพระอรหันต์ต๋นนึ่งในพุทธศาสนา หลังจากนั้นบ่เมินบ่นานเต้าใด พราหมณ์ผู้เป๋นน้องบ่าว ได้ฮู้ข่าวว่าอ้ายตั๋วเก่าเนี่ยได้ฟังธรรมพุทธเจ้าออกบวช ก็เลยเกลียดหื้อพุทธเจ้าหำอะ ว่าไปต่างๆ นานา โดยกำบริภาษ คือกล่าวร้ายต่างๆ นานา ว่าหื้อพุทธเจ้าโดยกำหยาบคายจ๋นปอใจ๋แล้ว พุทธองค์ก็แสดงธรรมหื้อเขาได้สำนึก ฮู้สึกสิ่งอันใดผิดชอบชั่วดี โดยก๋านยกอุปมาเรื่องก๋านหื้อของเกี้ยวของดื่ม พระองค์สอนว่า ผู้ตี้บ่โขด ฝึกฝนตั๋วเอง มีความเป๋นอยู่สม่ำเสมอย่อมหลุดป๊น เพราะเมื่อมีความฮู้ชอบ เป๋นผู้สงบอยู่ ความโขดจักมีมาแต่ตี้ไหน ผู้ใดโขดตอบต่อบุคคลตี้โขดแล้ว โขดนั่นก็คือโกรธนั่นนะ กำเมืองเฮาว่าโขด คนตี้โขดกับบุคคลตี้โขดแล้วโขดตอบ ผู้นั้นจะเป๋นผู้ตี้ฮ้ายยิ่งกว่า เพราะบุคคลตี้บ่ควรโขดตอบบุคคลตี้โขดแล้ว เมื่อทำอย่างนี้ได้ ได้จื้อว่าชนะสงครามตี้ชนะได้ยาก นะ หลังจากตี้จบธรรมเตสนาแล้ว น้องบ่าวของพราหมณ์ตี้บวชก่อนนั้น ก็ฮู้สึกว่าเกิดความเลื่อมใสในพระพุทธเจ้า ก็ขอบวชแถม ในตี้สุดก็บรรลุเป๋นอรหันต์ พราหมณ์คนนี้เนี่ย ญาติโยมตังหลาย จื้อว่า อักโกสกภารทวาชพราหมณ์ จื้อยาวหน่อยเนาะ เป๋นว่าเป๋นน้องบ่าวของพราหมณ์คนแรกนั่นอี้ก็แล้วกั๋น มีความศรัทธาก็ขอบวชนะ แล้วก็ยังมีน้องบ่าวของเปิ้นแถมสองคน เมื่อเขาตึงสองฮู้ว่าอ้ายบ่าวบวช ก็ขอบวชแถม อ้าว ต๋อนแรกก็ว่าอย่างเดียวกั๋นนะ กำหยาบ กำหยาบจ๊าพระพุทธเจ้าเหมือนเดียวกั๋นนะ เมื่อได้ฟังกำแนะนำจากพุทธเจ้าก็เกิดศรัทธาออกบวช นี่ ศรัทธาญาติโยมตังหลาย เมื่อเฮาตังหลายได้ฟังอย่างอี้แล้วเนี่ย ท่านผู้ฟังญาติโยม ก๋านระงับอารมณ์ตี้บ่ดีต่างๆ มีความโขดเป๋นต้น ตั้งจิตของเฮาไว้ตี้จอบ ในสิ่งตี้ถูกตี้ควร คือว่าเฮาเอาพระแก้วเจ้าตังสามประก๋านเนี่ยมาอยู่ในจิตในใจ๋ เฮาก็จะมีความสุข บ่มีตี้สุด บ่มีตี้ประมาณ เพราะว่าพระแก้วเจ้าตังสามประก๋าน เป๋นตี้เปิ้ง เป๋นสรณะแก่เฮา บ่ว่าเฮาจะอยู่ในยามใด จะตกตุ๊กข์ได้ยากอย่างใด เฮา